探究现在叙利亚安多难民逃亡，欧洲各国对他们爱使用技能有无共样嘅意见？国内人民嘅想法同研讨安用嘅两片如古嘅多，各国政府如相控相碰哦。1959年，西昌精神领袖泰莱勒马流亡印度家下，当时呢也有10万嘅土邦难民对中国逃走去到印度，安尼去路为50年了哟。记者陈军民设计去印度泰兰塞拉，也个土邦流亡政府嘅所在地，对政治、教育、经济和个环境也是太议题来关心一群土邦难民嘅情况，和个度当用嘅嘢困难。亚湾嘅流亡各国，包括有来到台湾嘅土邦人，喺10月18今日去到各地嘅投票所投下一轮未来5年新议员嘅市政如总理，和个国会议员嘅出现选票，同时按算喺2016年3月底会完成第2阶段嘅选举。也被泰县喺西昌两处第14市泰莱勒马宣布增高分离过后，流亡土邦人所判嘅第200出现。同第100比起来，无论参选人也算选民如韩国踊跃参加。有安尼个民主选举制度，土邦公民也能有个初期的言论同政治自由。这样的，然后呢，到这些加的蛮多。然后呢，从这德里以后呢，从这里，धर्मशाला那里。对西昌拉萨，包括喜马拉雅山脉，去到印度泰兰塞拉，行嘅20年。1987年，喺拉萨发起政治思维发通，注重西昌土里边勒马阿旺里塞同其他三枚盘，係安尼拖出来嘅。在尼泊尔到了以后呢？吃东西也没有了，10天没什么吃东西。我有个朋友，那个个子高高那个，他去那个腰带这么长，非常真。無論生命危險離開西昌，冇拖出來嘅其他的盤，冇為自由，甚至本人刑求。我們4個人跑出來，其他人抓了以後呢，他們罰了10年、15年、12年，就這樣。Electric like forks like this, and they torture you. And you know, one of my colleagues told me that when they hit you with this, you can feel it in your bone. You know, and when the political prisoner do not answer them properly, they would give you electric shocks. 對1959年西昌兩處第14市泰萊勒馬離開西昌流亡印度，喺泰蘭塞拉成立流亡政府，亞灣的土邦人談論泰萊勒馬來到亞。由土邦政治方所成立的土邦93運動組織都講，除了宗教信仰嘅因素以外，對一種相片看得到，西昌境內按多個寶貴嘅數位礦山一茬一茬嘅本業對西昌查走。中國政府有計劃嘅延長土邦人嘅土地，甚至限制土邦人嘅語言、文化、教育也都，被到現在嗰個種愛離開。So there are all these policies the Chinese government comes out with. And that's the reason that the Tibetans are getting frustrated. They're saying, you know, that's why, you know, the Tibetans, young, old, they continue to come out.歸巢嘅印度泰蘭塞拉揭露兩篇嘅表項，讓萬內幾多參選人嘅基本資料同證件。10月18日，包括印度、台灣、美國有10多個國家境內，差唔多13萬嘅流亡土邦人，同步進行流亡政府犧牲嘅國會議員同市政嘅選舉。也咪喺西昌兩處泰萊勒馬宣布政教分離過後，第200流亡政府出現。Now is the people feel like, oh, we can't stand ourselves. Not only to depend on the Dalai Lama, that is that everyone to know it. Everyone's very interested to vote for next election, and also many people interested to participate or run the candidates. 也從泰縣除了市政由土邦人團體，也算非政府組織推薦以外，國會議員係任何流亡土邦人都是得參選，唔是保證金，也唔是登記，也仲匯報講自家嘅意見，所以通過第2階段嘅出現，都是得成為正式候選人。We need to fill up the person name and his present resistancy, and also his present post
what he kind of walking. So we need to fill up all this, and then we can walk. So we like just a very simple way to just put posters, maybe a very simple way. But at least we enjoy the democracy, same as the other country who have independence. 民主制度它就可以让每一个观点、每一个人、每一个立场，他都能够有机会去表达，然后接受人民的检验。泰雅族人也强调，流氓土邦人离开西昌，在境外成立流氓政府，政教分离过后，才是人民出现。唔单止表示土邦独立法统嘅上述，未建立嘅同中国独裁政治冇共用，世界上如认同嘅民主之土。